어떤 색상이든 흰색과 검정색으로 바꾸는 방법을 알아볼게요. 옷을 영역 선택하기 위해서 툴박스에서 Quick Selection Tool을 선택을 하시고 옷을 드래그해서 영역 선택하겠습니다. 옷 이외의 영역은 Alt키를 누른 채로 드래그해서 영역을 제외를 시켜주시고요. 레이어 패널 하단에서 Adjustment Layer를 클릭하고 메뉴에서 Hue Saturation을 선택을 해주세요. 그리고 Lightness Slider를 오른쪽으로 드래그하면 흰색이 되고 왼쪽으로 드래그하면 검정색이 됩니다. Lightness Slider Lightness Slider